กับ Your Channel and My TV 1 ปีผ่านไป ขอบคุณหลายๆ เด้อพี่น้อง ขอบคุณหลายๆ ขอบคุณ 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 อ้าว เบิ่งซื่อๆ คอมเมนต์ลูซี่บ่ได้ คือเป็นจั่งซี้เนาะ คือคอมเมนต์ลูซี่บ่ได้เนาะ ลูซี่ ทำไมคอมเมนต์ไม่ได้ ลูซี่ ลูซี่ แชร์ก่อน แชร์ออกไป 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 ขอบคุณ 1 ล้านดวงใจเด้อพี่น้อง ขอบคุณหลายๆ เฮ็ดให้ไลฟ์ ทำไฮไลท์ก่อน สวัสดีค่ะ คุณบอย อยากได้กุญแจก็ขอได้เด้อพี่น้อง เพราะว่าประเด็นโดนป่วนช่องมื้อวานนี่ ขนาดบ่มีกุญแจยังมีคนเขียนมาป่วนช่องประเด็นอยู่มื้อวาน ขนาดบ่มีกุญแจใส่ปานใดยังมีคนมานั่นอยู่ อันไปว่าประเด็นเว้าพื้นเจ้าของพะนะ ประเด็นฮอดแต่บ่ฮู้จัก ประเด็นบ่ได้เว้าก็ว่าประเด็นไปเว้าพื้นเจ้าของ อุตส่าห์มากดไลค์ให้ มาคอมเมนต์ให้ ยังเว้าพื้นอยู่ว่านะ แม่น เขียนมาแม่น ประเด็นยังบ่ทันฮู้ตัวอยู่ว่าไปเว้าพื้นเขาแต่ยามใด ประเด็นบ่ใคร่เว้าพื้นคนดอก คันด่า ด่าต่อหน้าเลยล่ะ ประเด็นอยู่ในชีวิตจริงประเด็นเป็นคือกัน บ่ใคร่เว้าดอก ด่าต่อหน้าเลยล่ะ มันบ่อันนั้นน่ะ ด่าเอาแท้ๆ ว่านี่ประเด็นยามนั้นมา อีหลีแล้วประเด็นเป็นกันอีหลี เว้าพื้นหยังเขาบ่ได้ยิน ด่าต่อหน้าโลด ยังค่อยได้ยินคัก ขอบคุณเด้อคุณบอย โอ้ย คุณดาว คันได้อันยอดอันซับหลายปานนี้นี่ เท่าเดียวก็ได้โล่พี่ยูเท่านั้นตั๊ว ได้อันนั้นแล้วแหม ได้อัน 20,000 บ่ 20,000 กว่า ถึงวานประเด็นเข้าไปเบิ่งได้ 20,000 แล้ว เรียนบับคราวเดียว 20,000 เต็มเลย ประเด็นแฮ่งอยากได้อันแสนซับอยู่ ประเด็นสิเอาอันอยากได้โล่พี่ยูบ่หยังดอก อยากได้อันอื่นบ่อันนั้นดอก อยากได้โล่พี่ยู ได้โล่พี่ยูมาครอง พอได้เป็นนั่นสัญลักษณ์ว่าเป็นยูทูบเบอร์เฒ่าเนี่ย เฒ่าแล้วอยากได้อีกโล่ ให้เขาว่า โอ้ย ประเด็นเฒ่าก็ยังเฮ็ดอันยูทูบได้โล่พี่ยู ประเด็นเคยถามในชุมชนว่าประเด็นสิได้โล่พี่ยูว่าซั่น เขาว่า โอ้ ได้ ได้ ว่าซั่น เขาเขียนมา ให้กำลังใจผู้เฒ่าเฮ็ดยูทูบ ประเด็นขึ้นบ่โดนดอก ประเด็นขึ้นแค่ 30 นาทีนี่ก็ได้ 30 นาทีแล้ว ประเด็นก็สิขออนุญาตลงไลฟ์ก่อนเด้อ บ่าวบอย ขอบคุณเด้อ อันคุณสนธยา ขอบคุณอันลูซี่ Thank you you so much my friend ลูซี่ See you next time ผู้ใดยังบ่ทันรู้จักลูซี่ก็ไปจับมือเพิ่นแหน่เด้อ คุณสนธยาคือกัน คุณบอยคือกัน ฝากพี่น้องไปหากันเด้อพี่น้อง ไปพุ้นได้กินปลา มาพี้ได้กินข้าว ขอบคุณทุกไลค์ทุกเลิฟทุกกำลังแรงใจ ให้มีแต่ความสุขความเจริญ ทุกข์อย่าพานมารอย่าพ้อ เจอแต่สิ่งดีๆ เข้ามาในชีวิต คิดสิ่งใดก็ให้ได้สมความมุ่งมาดปรารถนา โชคดีมีชัยตลอดไป สุขภาพแข็งแรงทุกคนทั้งครอบครัวเด้อพี่น้อง บ้านนั้น